హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. నేను మీ లక్ష్మీ ప్రసన్న. ఈరోజు మన రెసిపీ వచ్చేసి పెరుగాకు పప్పు. దీనికోసం ముందుగా ఈ పెరుగాకును 2-3 సార్లు శుభ్రంగా కడిగి తీసుకోండి. ఇలా కడిగిన తర్వాత దీన్ని సన్నగా ఇలా కట్ చేసి తీసుకోండి. చూడండి, ఇలా సన్నగా కట్ చేసుకొని పక్కన పెట్టుకోండి. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులోకి 1 కప్పు కందిపప్పును వేసుకోండి. ఇప్పుడు ఈ కందిపప్పులో వాటర్ వేసి 2-3 సార్లు శుభ్రంగా కడిగి తీసుకోండి. ఇలా కడిగిన కందిపప్పుని ఇప్పుడు కుక్కర్లో వేసుకోండి. ఇలా కందిపప్పును వేసుకున్న తర్వాత ఇప్పుడు ఇందులోకి ఆకుకూరను వేసుకుందాం. మనం కట్ చేసి పెట్టుకున్న పెరుగాకును 4 కప్పులు వేసుకోండి. ఇప్పుడు ఇందులోకి 2 మీడియం సైజ్ ఉల్లిపాయలను తీసుకుని ఇలా ముక్కలుగా కట్ చేసి ఇందులో వేసుకోండి. అలాగే 10 నుండి 12 పచ్చిమిర్చిని కూడా ఇలా కట్ చేసుకుని ఇందులో వేసుకోండి. ఇప్పుడు ఇందులోనే 2 మీడియం సైజ్ టమోటాలను తీసుకుని ఇలా ముక్కలుగా కట్ చేసి వేసుకోండి. ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ పసుపు, చిన్న నిమ్మకాయ సైజ్ అంతా చింతపండును వేసుకోండి. ఇప్పుడు ఇందులోకి 4 కప్పుల వాటర్ని వేసుకోండి. చూడండి, ఇలా ఆకు కొద్దిగా మునిగేంత వరకు వాటర్ని వేసుకోండి. ఇలా వాటర్ని వేసుకున్న తర్వాత ఈ కుక్కర్పై మూత పెట్టుకోండి. ఇప్పుడు ఈ కుక్కర్ను స్టవ్ పై పెట్టి 5-6 విజిల్స్ వచ్చేంత వరకు ఉడికించుకోండి. ఇలా 5-6 విజిల్స్ వచ్చిన తర్వాత స్టవ్ ఆఫ్ చేయండి. ఇప్పుడు కుక్కర్ విజిల్లోని గాలి అంతా పూర్తిగా పోయిన తర్వాత కుక్కర్ మీద మూత తీయండి. ఇప్పుడు ఇందులోకి రుచికి సరిపడా సాల్ట్ని వేసుకోండి. ఇప్పుడు ఇలా ముద్దకొని తీసుకొని దీన్ని బాగా మెదుపుకోండి. చూడండి, మనకి పప్పు ఆకు బాగా ఉడికిపోయాయి. ఇలా బాగా మెదుపుకున్న తర్వాత ఇప్పుడు దీనికి పోపు పెట్టుకుందాం. ఇప్పుడు పోపు కోసం స్టవ్ పై ప్యాన్ పెట్టి అందులో 1 టేబుల్ స్పూన్ ఆయిల్ని వేయండి. ఆయిల్ వేడైన తర్వాత 1 టీ స్పూన్ జీలకర్ర, 1/2 టీ స్పూన్ ఆవాలు, 1 టీ స్పూన్ మినపప్పును వేసుకోండి. ఇప్పుడు వీటిని ఫ్రై చేసుకోండి. ఇవి కొద్దిగా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులోకి 4-5 వెల్లుల్లిని ఇలా కచ్చపచ్చగా దంచి వేసుకోండి. అలాగే 2 ఎండుమిర్చిని ఇలా మధ్యలో తుంచి వేసుకోండి. ఇప్పుడు వీటిని ఫ్రై చేసుకోండి. చూడండి, ఇవి ఇలా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులోకి 1/2 టీ స్పూన్ ఇంగువను వేసుకోండి. ఇదంతా ఒకసారి కలుపుకోండి. అలాగే కరివేపాకును కూడా వేసి ఫ్రై చేసుకోండి. కరివేపాకు కూడా ఇలా ఫ్రై అయిన తర్వాత ఇప్పుడు ఇందులోకి సన్నగా చిన్న ముక్కలుగా కట్ చేసి పెట్టుకున్న ఒక చిన్న ఉల్లిపాయను ఇందులో వేసుకోండి. ఇప్పుడు ఈ ఉల్లిపాయను లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకోండి. చూడండి, ఉల్లిపాయను ఇలా లైట్ గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు ఫ్రై చేసుకొని స్టవ్ ఆఫ్ చేసుకోండి. ఇలా రెడీ చేసుకున్న పోపును మనం ఇందాక ఎన్ని పెట్టుకున్నాం కదా, ఆ పప్పులో వేసుకోండి. ఇదంతా బాగా కలుపుకోండి. అంతేనండి, మనకి పెరుగాకు పప్పు రెడీ అయిపోయింది. ఈ పప్పు రెసిపీ కనుక మీకు నచ్చినట్లయితే తప్పకుండా ఒక లైక్ చేసి మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి షేర్ చేయండి. మీరు కూడా ట్రై చేసి ఎలా వచ్చిందో మీ ఫీడ్బ్యాక్ని కమెంట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.